지금도 공감 가는 공자의 명언. 과거를 기억하는 사람은 미래를 잃지 않는다. 과거의 경험과 역사에서 얻은 교훈을 현재에 적용하며 미래를 향한 준비를 게을리하지 말아야 한다. 빠르게 변화하는 시대에서 과거의 지혜를 바탕으로 합리적으로 미래를 계획하는 태도가 필요하다. 자기 자신을 알라. 그리고 배운 것을 실천하라. 끊임없이 자신을 돌아보고 진정성을 잃지 말며 올바른 삶의 방향을 계속 유지하는 것이 중요하다. 모든 행동의 출발점은 자기 자신에게서부터 시작된다. 배우고 또 배우며 이를 실천하라. 배우지 않는 자는 후회할 것이다. 줄 때까지 배워야 한다는 자세가 중요하다. 특히 자신의 한계를 인식하고 겸손하며 배우려는 태도는 항상 발전하는 사람을 만든다. 자기 개발과 꾸준한 학습은 현대사회에서 지속적으로 경쟁력을 갖게 한다.